హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఇది వచ్చి టెర్రస్ పైన ఎర్లీ మార్నింగ్తో కరణ్ బంగారం వాళ్ళ డాడీ వాకింగ్ చేస్తున్నారు. చూపిస్తాను చూడండి. సన్ రైజ్ మబ్బులంతా ఫుల్గా ఉన్నాయి, వర్షం పడేటట్టుంది కానీ వర్షం ఏం పడలేదండి. ఆల్రెడీ ఎర్లీ మార్నింగ్తో వర్షం పడినట్టుంది. ఇక్కడంతా వాటర్ ఉన్నాయి, మాకు తెలియలేదు. ఇప్పుడు నేను మీకు క్యాబేజ్ పకోడీ చూపిస్తాను. ఇది వచ్చి నేను లంచ్లో చేశాను. దానికోసం ముందుగా క్యాబేజ్ నేను సన్నగా తరిగి పెట్టుకోవాలండి. నేనైతే కట్ చేశాను. దాంట్లో కొంచెం శనగపిండి యాడ్ చేస్తున్నాను. దాన్ని మొత్తాన్ని బాగా మిక్స్ చేసుకోవాలి. అలాగే కొంచెం సాల్ట్ యాడ్ చేశాను. అలాగే కొంచెం కరివేపాకు కూడా యాడ్ చేస్తున్నాను ఇక్కడ. అలాగే పచ్చిమిర్చి కావాలంటే మీరు యాడ్ చేసుకోండి, పచ్చిమిర్చి పీసెస్, లేదంటే కారం యాడ్ చేసుకోండి, మీ ఇష్టం అండి. పచ్చిమిర్చి అయితే కొంచెం బాగుంటుంది. పిల్లలకి ఉన్న వాళ్ళు కూడా పచ్చిమిర్చి తీసేసి చేయొచ్చు కదా, కనిపిస్తూ ఉంటుంది. అలాగే కొంచెం జీలకర్ర యాడ్ చేశాను ఇక్కడ. అలాగే కొంచెం కారం యాడ్ చేస్తున్నాను అండి. కొంచెం అంటే కొంచెం యాడ్ చేశాను, ఎందుకంటే నేను ఆల్రెడీ కొన్ని పచ్చిమిర్చి యాడ్ చేస్తున్నాను. అవి అంత స్పైసీ లేవు, అందుకోసం కొంచెం యాడ్ చేశాను కారం అనేది. సరే కదా, ఇలా పొడి పొడిగా కలుపుకోవాలి పిండి మొత్తాన్ని. అప్పుడే పకోడీ అనేది బాగా వస్తుందండి. చూడండి, ఇలా కలుపుకోవాలి. కొంచెం వాటర్, లైట్గా వాటర్ వేసి కలిపేసుకోవాలి అంతే. ఇలా బాగా మిక్స్ చేసిన తర్వాత కొంచెం నేను లెమన్ యాడ్ చేశాను, ఎక్కువేం యాడ్ చేయలేదు. మీరు వద్దనుకుంటే అవాయిడ్ చేసేసేయండి, కావాలంటేనే యాడ్ చేసుకోండి. దీని మొత్తాన్ని బాగా మిక్స్ చేసేసుకోవాలి. చూసారు కదా, నేను బాగా మిక్స్ చేస్తున్నాను. మీ దగ్గర ఏమన్నా ఆమ్చూర్ పౌడర్ ఏమైనా ఉంటే కూడా యాడ్ చేసుకోండి, చాలా టేస్టీగా ఉంటుంది. ఆమ్చూర్ అంటే నిమ్మకాయ, మామిడికాయ పౌడర్ అండి, బయట మార్కెట్లో దొరుకుతుంది. ఇలా పల్చగా అంటే పకోడీ పిండిలాగా కలుపుకునేసి అది అంతే. చూసారా, ఆలోపు మా కరణ్ బంగారం ఏమేమి చేస్తున్నాడు, మొత్తం రచ్చ రచ్చ చేసేసాడు ఇదంతా. ఆనియన్స్ అన్నీ కొరికేసి మంట నేడుస్తూ ఉన్నాడు, తుర్చని లేని వాడికి. ఆ ఫ్రిడ్జ్ పైన డోర్ ఉంటుంది కదా, తీసేసాడు, వెజిటేబుల్స్ పెట్టుకునే దాన్ని తొక్కేస్తూ ఉన్నాడు. అంతే అండి. పిండికి ఒక 15 to 20 minutes రెస్ట్ ఇచ్చిన తర్వాత ఇలా పకోడీలు వేసుకోవాలి. చూసారు, ఇంకో ఆయిల్ అంతా ఫ్రై అయినట్లేదు. బాగా ఫ్రై అయితే ఏమంటే వేసిన వెంటనే పైకి పొంగుతుంది కదా. ఒక 2 minutes కాగనిద్దాం. ఇప్పుడు చూడండి, కాగినట్లుంది. ఇప్పుడు నేను పకోడీలు వేసేస్తాను. చూసారు కదా, ఇలా పకోడీలాగా వేసేస్తాను చూడండి. ఇప్పుడు నేను ఇలా పల్చగా వేసుకుని పోవాలి. చాలా ఎమ్మీగా ఉంటుంది, ఖచ్చితంగా ట్రై చేయండి, మీకు నచ్చుతుంది. మీకు ఫుడ్ కలర్ కావాలంటే వేసుకోవచ్చండి, అప్పుడు ఇంకా కలర్ఫుల్గా కనిపిస్తుంది పకోడీ అనేది. మీకు ఆనియన్స్ ఏమైనా కావాలన్నా యాడ్ చేసుకోవచ్చు, నో ప్రాబ్లం.
క్యాబేజీ ఫ్రై అలా ఇష్టపడని వాళ్ళు ఇలా ట్రై చేసి చూడండి, ఖచ్చితంగా నచ్చుతుంది మీకు. లైట్ గోల్డెన్ కలర్ వచ్చే వరకు ఫ్రై చేసుకోవాలండి. మీడియం ఫ్లేమ్లో పెట్టి ఫ్రై చేసామనుకోండి క్యాబేజ్ అనేది బాగా ఫ్రై అవుతుంది. చూసారు కదా, లైట్ గోల్డెన్ కలర్ వచ్చింది. మనం తిరగతిప్పుకుంటూ ఫ్రై చేసేసుకోవాలి. చూసారు కదా, మన పకోడీ అనేది తయారైపోయింది. ప్లేట్లోకి తీసుకునేద్దాం. మీకు కావాలంటే కార్న్ఫ్లోర్ అవి కూడా మిక్స్ చేసుకోవచ్చండి, కానీ అవి హెల్త్కి అంత మంచిది కదా కాదు కదా, అందుకోసం నేనేం మిక్స్ చేయలేదు. చూసారు కదా, మన క్రంచీ పకోడీ చాలా క్రంచీగా వచ్చిందండి, అలాగే చాలా టేస్టీగా కూడా ఉంది. నచ్చితే మీరు ఒకసారి ట్రై చేయండి ఖచ్చితంగా. ఇది పప్పులోకైనా రసంలోకైనా చాలా బాగుంటుందండి నంచుకొని తినడానికి. పొట్టిగా కూడా తినేసేయచ్చు మీకు కావాలనుకుంటే. పూజ ఉంది. సుదర్శన్ కరణ్ బంగారం ఇద్దరు చేస్తాం. యాక్చువల్గా నేను చేశాను, తర్వాత వాళ్ళిద్దరు వెళ్ళారు. ఇంకా కరణ్ బంగారం గోవిందాలు పెడుతున్నాడు. చూసారు కదా, ఇక పూజ అయిపోయిన తర్వాత మేము క్లోజ్ చేసేస్తాం వాటిని. ఎందుకంటే కరణ్ బంగారం ఏలు పెడతా ఉంటాడండి. నేను వచ్చి చపాతీ పిండి కలుపుతున్నాను చపాతీ కోసమని. కరణ్ బంగారం సుదర్శన్ ఏమంటే టీవీ చూస్తూ ఉన్నారు. చూసారా, కరణ్ బంగారం ఇప్పుడు నాకు హెల్ప్ చేయడానికి వస్తాడంట. పిసుకుమంటే పిసుకుడు, ఎంతసేపు అది నోట్లో పెట్టాలని ట్రై చేస్తూ ఉంటాడు. కడుపు నొప్పి వస్తుందేమో మేము భయపడుతూ ఉంటామండి. పచ్చిది తింటే కడుపు నొప్పి వస్తుంది కదా. అలిగాడు. ఇప్పుడు నేను పిండి ఇవ్వలేదని మా కరణ్ బంగారం. వస్తామని చెప్తే లాక్కుని వస్తూ ఉన్నాడండి. మ్యాక్సిమం పిల్లలందరూ అంతే ఉంటారు, ఎందుకంటే వాళ్ళు తిందామనే చూస్తూ ఉంటారు. వాళ్ళకి తెలియదు కదా ఏంటి అదనేది. సరే, నా వెనకనే వస్తూ ఉన్నాడు, వాడికి ఆ పిండి తినాలంట. మనోడు చిన్న బాల్తో ఫుట్బాల్ ఆడుతుండు. ఇది వచ్చి సండే మార్నింగ్తో దర్శన్ కరణ్ బంగారం ఇప్పుడే వాకింగ్కి వెళ్ళొచ్చారు. తర్వాత కరణ్ బంగారం ఆడుకుంటూ ఉన్నాడు. ఆ బాల్ని ఫుట్బాల్ అని ఎగిసిగిస్తూ అమ్ముతున్నాడండి. యాక్చువల్గా వాడికి ఫుట్బాల్ కూడా ఉంది, దాంతో అయితే ఆడంట, దీంతోనే ఆడతాడంట.
చూసారు కదా, ఆ బాల్తోనే ఆడుతూ ఉన్నాడు. అదేమో యాక్చువల్గా స్పూను, బ్యాట్లు కనిపిస్తున్నాయి కదా, బ్యాట్లు వద్దంట వాడికి, ఆ స్పూన్తోనే ఆడాలంట, స్పూను బాల్తో. అంతే అండి. ఆలోపు మేము ఇక్కడ టిఫిన్ చేసుకుంటా ఉన్నాం. సుదర్శనేమో మ్యాంగో జ్యూస్ తయారు చేస్తున్నాడు బ్రేక్ఫాస్ట్ కోసం. నేనేమో ఉప్మా తయారు చేస్తున్నాను, సేమియా ఉప్మా. మార్నింగ్ జ్యూస్ చాలా మంచిదండి హెల్త్కి. మేము ఎప్పుడైనా ఒకసారి, రెగ్యులర్గా ఏం తాగము, ఎప్పుడైనా ఒకసారి టిఫిన్ మీద బోర్ కొట్టినప్పుడు ఇలా ఏదైనా లైట్గా టిఫిన్ చేసుకునేసి ఒక గ్లాస్ జ్యూస్ తాగేస్తాం. ఇది సమ్మర్ సీజన్ కదా, అంటే మ్యాంగో సీజన్ అని, కాబట్టి ఇప్పుడు మేము సుదర్శన్ మామిడికాయలు తీసుకొచ్చాను నిన్న, వాటితో జ్యూస్ చేస్తూ ఉన్నాడు. ఇప్పుడు కొంచెం తగ్గాయండి కాస్ట్, 2.5 kg 100 రూపీస్ అంట. లాస్ట్ వీక్లో అయితే 100 రూపీస్కి కిలో ఇస్తూ ఉన్నారు. పతండి మళ్ళీ కరణ్ గారిని చూపిస్తాను ఏం చేస్తున్నాడు, చూసారు కదా, ఇంకా దాంతోనే ఆడుతూ ఉన్నాడు. స్పూన్తో ఆడుతున్నాడు యాక్చువల్గా. ఎంత ఫాస్ట్గా పరిగెత్తాడంటే ఒక్కోసారి భయం వేస్తూ ఉంటుందండి, దేన్ని పొడుచుకునేస్తాడు, ఎక్కడ పడిపోతాడో అని. అట్లా ఫుట్బాల్ని చూపించుంటారు ఎవరైనా, ఇలా తన్నాలి అని చెప్పి, ఇంక వాడు ప్రతి బాల్ని అలాగే తిన్నాడని చెప్పి దాంతో తంతా ఉన్నాడు. వాళ్ళకి తెలియదు కదా, మనం ఏం చెప్తే అదే ఫాలో అయిపోతూ ఉంటుంది. హనుమంగావి కోసం నేను కొన్న కొత్త బొమ్మ అండి, చూపిస్తాను చూడండి. ఈరోజు వచ్చింది ఫ్లిప్కార్ట్ నుంచి. యాక్చువల్గా 999 ఉండింది, కానీ డిస్కౌంట్ కాస్ట్ వచ్చి 539 రూపీస్ ఉండిందండి. అట్లా ఈ రెండింటిని చూసే నేను కొన్నాను, ఈ బాతులను చూసి. అందులో ఇది చెక్కతో చేసింది కదా, బాగుంటుందేమో అనుకున్నాను, కొంచెం కాస్ట్ ఎక్కువైనా సరే. సరే కదా, కానీ నేను బాగా డిసప్పాయింట్ అయిపోయాను చూసిన తర్వాత. ఇది చాలా పెద్దగా ఉంటుందని ఎక్స్పెక్ట్ చేశాను. అలాగే అవి వచ్చి బాల్స్ అనుకున్నానండి, కాకపోతే అవి బాల్స్ కాదు. చూసారు కదా, ఇలా పెట్టుకుంటే చాలా బాగుంటుంది, పిల్లలు కూడా బాగా ఎంజాయ్ చేస్తారు కదా. దాంట్లో డిఫరెంట్ కలర్స్ ఉన్నాయి కాబట్టి కలర్స్ నేమ్స్ కూడా చెప్పొచ్చు, నంబర్స్ ఉన్నాయి, నంబర్స్ నేమ్స్ కూడా చెప్పొచ్చు అన్నట్లు తీసుకున్నాను. వుడ్ కాబట్టి కొంచెం కాస్ట్ ఎక్కువ ఉన్నా ఓకే అనుకొని తీసుకున్నాను, కానీ తీసుకొచ్చాక తెలిసింది అవి బాల్స్ కాదండి, అవి స్ప్లిట్ చేస్తున్నాయి. రౌండ్ తిప్పుకుంటే సీక్వెన్స్లో పెట్టొచ్చండి నెంబర్స్ని, 1 2 3 అప్ టు 9 10 వరకు ఉన్నాయి, సీక్వెన్స్ పెట్టచ్చు. చూపిస్తాను చూడండి. కాకపోతే వాటిలో కొన్ని రొటేట్ అవ్వట్లేదండి, అది ప్రాబ్లం అయిపోయింది. బాగా అనిపిస్తుంది కదా మీరు, అక్కడక్కడ నెంబర్స్ వాటిని రొటేట్ చేయొచ్చు, కొన్ని అయితే స్ట్రక్ అయిపోయాయి, రొటేట్ అవ్వట్లేదు. అందుకే నేను రెండింటిని ఇచ్చేద్దాం అనుకుంటున్నాను. నేను యాక్చువల్గా వాటిని రింగ్ అంటే బాల్స్ లాగా అనుకున్నాను, పెడతాం కదా అలా అనుకున్నాను, కానీ అలా లేవండి. ఇవైతే నాకు చాలా బాగా నచ్చి షోకేస్లోకి చాలా బాగుంటాయండి. కానీ అది తెచ్చి మెయిన్ కరెన్ ఆడుకోవడం కోసమే తీసుకొచ్చాను, కానీ బాగాలేదని చెప్పేసి రిటర్న్ ఇచ్చేస్తున్నాను. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ దిస్ వీడియో. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ నా ఛానల్ సబ్స్క్రైబ్ చేయండి. సబ్స్క్రైబ్ చేసిన తర్వాత పక్కన ఒక బెల్ ఐకాన్ వస్తుంది కదా, దాని మీద క్లిక్ చేశారనుకోండి, నా ఫర్దర్ వీడియో నోటిఫికేషన్స్ అన్నీ మీకు వచ్చేస్తాయి. థ్యాంక్ యూ సో మచ్ వన్స్ అగైన్. బాయ్.